이미주가 파격적인 갸루 스타일로 변신해 팬들을 깜짝 놀라게 했어요. 그녀는 자신의 SNS에 갸루 스타일 사진을 공개하며 화제를 모으고 있어요. 애니멀 프린트 배경에 강렬한 메이크업, 액세서리로 갸루 감성을 완벽 재현했어요. 연대 갸루 스타일을 완벽하게 소화하며 색다른 매력을 뽐냈죠. 평소 러블리한 이미지와는 상반된 파격 변신으로 시선을 사로잡았어요. 과감한 아이 메이크업과 독특한 패션 조합은 그녀의 콘셉트 소화력을 보여줬어요. 팬들은 뭘 알아보겠다며 갸루도 찰떡이라는 뜨거운 반응을 보냈어요. 이미주는 AOMG로 소속사를 옮기며 새로운 행보를 예고했어요. 이미주의 갸루 변신은 그녀의 유쾌함과 끼를 다시 한번 증명했어요. 앞으로 보여줄 이미주의 다양한 활동이 더욱 기대되네요.